హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో వచ్చేసి మనం మోతిచూర్ లడ్డు ఇంట్లోనే ఈజీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తానండి. సేమ్ స్వీట్ షాప్ స్టైల్లో ఇంట్లోనే చాలా ఈజీగా తయారు చేసుకోవచ్చండి దీన్ని. ఇప్పుడు ఈ ప్రాసెస్ ఎలాగో చూద్దాం. దీనికోసం ఒక బౌల్ తీసుకొని 1 కప్పు పచ్చిశనగపప్పు వేసుకోవాలి. ఈ పచ్చిశనగపప్పులో మునిగే వరకు నీళ్లు వేసుకొని ఒక 6 గంటల సేపు నానబెట్టుకోవాలి. 6 గంటల తర్వాత ఈ పప్పు బాగా నానిపోయింది కదా, ఒకసారి ఇలా చేతితో పట్టుకొని చూస్తే పప్పు చూసారా బాగా నానిపోయింది. ఈ టైంలో మనం దీన్ని శుభ్రంగా వాష్ చేసుకొని ఒక 2-3 సార్లు పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని ఈ పప్పు మొత్తాన్ని మిక్సీ జార్లోకి వేసి పేస్ట్ లాగా రెడీ చేసుకోవాలి. దీంట్లో నీళ్ళు ఏమీ వేయకుండా బాగా మెత్తగా పేస్ట్ లాగా రెడీ చేసి పక్కన పెట్టుకోవాలి. చూసారు కదా, ఈ విధంగా మనకి చేతితో పట్టుకుంటే చాలా సాఫ్ట్గా ఉండాలి. ఈ విధంగా అయ్యే వరకు మిక్సీ చేసుకొని ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్ల నెయ్యి వేసి కరిగించుకోవాలి. ఈ నెయ్యి బాగా కరిగిన తర్వాత మనం ముందుగా పేస్ట్ చేసి పెట్టుకున్న ఈ శనగపప్పు పేస్ట్ మొత్తం దీనిలో వేసుకోవాలి. ఇలా అంతా వేసుకున్న తర్వాత నెమ్మదిగా గరిటెతో కలుపుకుంటూ స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని కలుపుకోవాలి. మనం పచ్చి శనగపప్పునే పేస్ట్ చేసాం కాబట్టి ఈ శనగపప్పు పేస్ట్ బాగా ఫ్రై అవ్వాలండి. ఇంచుమించు ఒక 45 నిమిషాలు పడుతుంది మనకి. ఇలా నెమ్మదిగా కలుపుకుంటూ ఒక 10 నిమిషాలకి ఇది కొంచెం గట్టిగా అవుతుంది. చూసారు కదా, ఇలా ముద్దలాగా అయింది కదా. ఇంకా అలాగే ఈ గరిటెతో ఇలా నెమ్మదిగా నొక్కుకుంటూ కలుపుకుంటే ఉండలు ఏమీ లేకుండా ఫ్రై అవుతుంది. చూసారు కదా, ఒక 20 నిమిషాల తర్వాత ఇలాగ తయారవుతుంది. ఈ టైంలో మనం గరిటెతో గట్టిగా నొక్కుకుంటే ఈ ఉండలు ఏమీ లేకుండా ఫ్రై అవుతుంది. మనం చాలా ఓపికగా కలుపుకోవాలి దీన్ని. చూసారు కదా, ఒక అరగంట తర్వాత మనకి ఇలా పొడి పొడిగా వస్తుంది. మనకి ఇంకా చిన్న చిన్న ఉండల్లా కనిపిస్తున్నాయి కదండి. మనం ఎంత గట్టిగా గరిటెతో నొక్కి పెట్టి కలిపినా సరే ఆ ఉండలు ఉంటాయి. చూసారు కదా, బాగా కలుపుతూ ఉంటే పొడి పొడిగా అయింది. అయినా సరే మధ్య మధ్యలో చిన్న చిన్న ఉండలు కనిపిస్తున్నాయి కదండి. ఇది మనం ఎంత గట్టిగా కలిపినా సరే ఇలాగే ఉంటుంది. ఇప్పుడు మనం దీన్ని స్టవ్ ఆఫ్ చేసేసుకొని ఒక మిక్సీ జార్లోకి తీసుకొని మెత్తగా పొడిలాగా ఒక్కసారి గ్రైండ్ చేసుకొని పెట్టుకుంటే సరిపోతుంది. చూసారు కదా, మిక్సీ జార్లో వేసిన తర్వాత ఉండలు ఏమి లేకుండా పొడి పొడిగా అయిపోయింది. ఇలా పెట్టుకోవాలి. ఇప్పుడు పాకం కోసం స్టవ్ మీద ఒక తిక్కుగా ఉన్న కడాయి పెట్టుకొని 1 కప్పు పచ్చిశనగపప్పుకి 1 కప్పు పంచదార వేసుకోవాలి. పంచదారలో ఒక 1/2 కప్పు నీళ్లు వేసుకొని ఈ పంచదార బాగా కరిగేలాగా కలుపుకోవాలి. చూసారు కదా, పంచదార బాగా కరిగిపోయి మనకు పాకం కూడా బాగా మరుగుతుంది. ఈ టైంలో మనం ఒక 1/2 టేబుల్ స్పూన్ యాలకుల పొడి వేసుకొని కలుపుకోవాలి. స్టవ్ని మీడియం ఫ్లేమ్లో పెట్టుకొని ఇలా కలుపుకుంటూ మరిగించుకోవాలి. కొద్దిసేపటి తర్వాత మనం ఇలా గరిటెతో తీసి మనం చేతితో పట్టుకొని చూస్తే కొంచెం తీగపాకంలాగా వస్తే సరిపోతుంది. చూసారు కదా, చేతికి అంటుకుంటుంది. ఈ టైంలో మనం స్టవ్ని సిమ్లో పెట్టేసుకొని మనం మిక్సీ చేసుకున్న శనగపప్పు పొడి మొత్తం దీనిలో వేసేసుకోవాలి. అంతా వేసుకున్న తర్వాత ఇలా నెమ్మదిగా ఈ పాకం అంతా బాగా కలిసేలాగా కలుపుకోవాలి. చూసారు కదా, ఈ విధంగా నెమ్మదిగా మొత్తం ఈ శనగపప్పు పిండిని మొత్తం కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇలా ఈ పిండి మొత్తం పాకంలో బాగా కలిసిపోయిన తర్వాత ఇప్పుడు ఇంకొక టేబుల్ స్పూన్ నెయ్యి వేసి కలుపుకోవాలి. మనం నెయ్యి వేసుకున్న తర్వాత ఒక 10 నిమిషాల సేపు ఫ్రై చేసుకుంటే సరిపోతుంది. మనం ముందు నెయ్యిలో ఎక్కువసేపే ఫ్రై చేసుకున్నాం కాబట్టి ఇప్పుడు ఎక్కువసేపు ఫ్రై చేసుకోవాల్సిన పని లేదు. ఈ టైంలో మనం స్టవ్ ఆఫ్ చేసేసి ఈ మిశ్రమాన్ని కొద్దిగా చల్లారనివ్వాలి. కొద్దిగా చల్లారిన తర్వాత మన చేతికి నెయ్యి రాసుకొని ఇలా చిన్న చిన్న లడ్డూల్లాగా చుట్టేసుకోవాలి. మనకి మోతిచూర్ లడ్డూలు ఏ సైజులో ఉంటాయో తెలుసు కదా, ఆ సైజులో చుట్టుకోవాలి. ఇలాగే అన్ని లడ్డూలని చుట్టుకొని ప్లేట్లో పెట్టుకోవాలి. అంతేనండి, ఎంతో టేస్టీగా జ్యూసీగా ఉండే మోతిచూర్ లడ్డు రెడీ అయిపోయింది. మీకు కూడా నచ్చినట్టయితే ఒకసారి ట్రై చేయండి.
మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.